음식 지키기 반응 테스트 영상입니다. 지금 음식 먹으려고 하죠? 먹고 있을 때 터치하는 거 공격성 없고요. 먹고 있는데 다시 가져와도 공격성은 전혀 보이지 않습니다. 바닥에 내려놨을 때 먹으려고 할 때 막는 거 괜찮고요. 먹으려고 할 때 터치하는 거. 로즈 같은 경우에는 사람에 대한 사회성이 아직 많이 부족한 친구여서 음식을 지키려고 하기보다는 터치에 대한 조금 무서워하는 반응이 있어요. 공격성은 보이지 않습니다. 마지막으로 하시면 안 되겠지만 먹고 있을 때 다시 가져오려고 해도 공격성은 보이지 않습니다.